আমার সামনে আপনারা ছোট্ট একটা মেয়ে দেখতরা, ওই দেখইন খুব সুন্দর মেয়েটা, আর ও দেখইন তাইর চোখ, ও তাইর চোখটা অপারেশন করতে লাগে, বুঝছইন না? তো প্রচুর পরিমাণ টেকা লাগে। ই ছোট মেয়েটার বাবা নাই, মেয়েটা এতিম। আর ও মা আইছইন আজকে বাধ্য অইয়া আপনাইনতর সামনে নাকাবর আইয়া, আইতে বাধ্য অইছইন, মজবুরিত পড়িয়া। ও কউক্কা কিতা কইতা? আপনাইনতে আমার বাচ্চাগুতা লইয়া আইছি, তোরা সাহায্য করউক্কা, আমার বাচ্চা নাই, বাচ্চা বাচ্চা আমি দেখ কইলে আমার বাচ্চাগুতা আমার সাহায্য করউক্কা, আমার বাচ্চাগুতা আমি আপনাইনতর কাছে আইছি। দয়া করি আপনাইনতে আমার বাচ্চাগুতা সাহায্য করউক্কা। আমার জামাইও নাই, কেউ নাই, আমার বাচ্চা, জামাইরও কেউ নাই, বাচ্চা চাই আমি জিন্দেগি কাটাই, আপনাইনতে আমার বাচ্চাগুতা তোরা সাহায্য করউক্কা। এতিম বাচ্চা, আপনাইনতে দয়া করি বাচ্চাগুতা আমার তোরা সাহায্য লাগে, আমি জন্য চাইছি। একজন মার মজবুরি নিশ্চয় আপনারা বুঝ পাইতরা। আসলে অনেক সময় অয় কিতা, আমরা চাই না মহিলা অকলরে মানে হিজাব ছাড়া সামনে আনতাম, কিন্তু ই মহিলা বাধ্য। আপনারা দেখতরা চউখে দিয়া টলটলে জল পড়ের। আজকে প্রায় এক মাস থাকি আমরার লগে যোগাযোগ কররা। রমজান মাস থাকার কারণে তানরে আমরা ইয়ানো ডাকাইছি না, রমজান মাসর লাগি কইলাম রমজান যাউক, আপনারা আইবা। তো বহুত কষ্ট লাগের দেখিয়া। আর এই মার মানে দাবি ওটা অইলো যে আমি আমার জীবনে আর কিছু চাই না, যদি আমার মেয়েটা সুস্থ অইযায় আর দুনিয়া দেখিলায়, তে আমার অখানউ অইযিবো। তো অনেক সময় মানে কইতে শরম নাই, অনেক সময় তো অনেক মহিলা আছইন যে জামাই মারা যাওয়ার পরে আর এক বিয়াত বই যাইন এরকম। তান আমি জিগাইছি, কইতরা না, আমার আর দুনিয়াত কিচ্ছু নাই, আমার খালি শুধু আমার মেয়েটা যদি সুস্থ অইযায় আর আমার কিচ্ছু লাগে না। আর ইয়ানো আইয়া খুব কান্নাকাটি কররা, আর মানে তান কান্নাকাটি দেখিয়া আমার ব্যক্তিগতভাবে খুব বেশি আক্ষেপ লাগছে, দুঃখ লাগছে, কষ্ট লাগছে। তো আপনারা তো বিভিন্ন সময় সাহায্য সহযোগিতা করিয়া আইতরা, আর আজকে আমরার ই বইনরে আপনারা সাহায্য সহযোগিতা কররা, লগে আমরার ও বাগনি, মানে তাইর চোখটা যদি সুস্থ অইযায়, তাইলে ই মার দোয়া পাইবা, আর ই ছোট্ট মেয়েটারও দোয়া পাইবা। এক তো ইটা এতিম, আর দুই নম্বর অইলো ইটা মাসুম বাচ্চা। তো আমরা সারায় মানে মনে মনে ওটা একটা প্রতিজ্ঞা করতাম যে চেষ্টা করতাম ই মেয়েটারে সুস্থ করার লাগি, যতটুকু করা লাগে করতাম। আর বাদ বাকি তো আল্লার আতো, আল্লায় যদি সাহায্য সহযোগিতা করইন, আল্লায় তান গায়েব তাই মদত করইন, তে ইনশাআল্লাহ ঔষধে কাম আইবো আর মেয়েটা সুস্থ অইয়া উঠবো। তো বিশেষ করি অইছে ই মেয়েলুক অকলর পুরুষ মানুষও নাই, যার কারণে তান তানর যেন ও পরিচালনা করিয়া তান তানরে লইয়া আগুইয়া যারা তেমন একজন কেউ নাই। তাইন তাইন দুইজন মহিলা আইছইন, ই যে মেয়েলুক আমার সামনে দেখতরা, বইন যে সামনে দেখতরা, ই বইনর মা আইছইন, আর ও তাইন তাইন দুইজনও আইছইন ছোট বাচ্চা ওটারে লইয়া। তো বিশেষ করি মানে পরিচালনা করার মতো কেউ না থাকার কারণে আজকে তান তানর কষ্টটা কিন্তু ডবল অইগেছে, একটু বেশি অইগেছে। তো আমরা সারায় আমরা মনো করতাম ইন আমরার এক বইন, আর তানর যে আমরা সারা তান সহযোগী অই দিতাম, তানে সহযোগিতা করতাম, তানে হেল্প করার লাগি আমরা আগ বাড়ি দিতাম। আর আমরা চেষ্টা করতাম যে আমরা ই বইনর চকুর জলটা যাতে আমরা মুছতাম পারি, আর তান মুখো যাতে হাসি ফুটাইতাম পারি, আর ই ছোট্ট মেয়েটার যাতে মুখো হাসি ফুটাইতাম পারি। তো অনেক সময় কিন্তু আপনারার প্রশ্ন থাকে যে আপনারা এই আপনাদের ব্যক্তিগত PhonePe, Google pay নম্বর দেইন কেনে, পেশেন্টর দেইন না কেনে? আমরা যারা আমরার কাছে আয়, এরা একদম মানে গরিব থাকি গরিব, অসহায় অইয়া। দেখইন, আপনে সামান্য অসুবিধাত যদি পড়ইন, আপনার টেকা পয়সা থাকে, তে আপনে আপনারে ভিডিওর মাধ্যমে তুলিয়া ধরিয়া সাহায্য চাইতা নায়, মনো করবা ইটা শরম। এই শরমটা অউ সময় একজন মানষে মানিয়া নেয়, যে সময় বেরো ফিট লাগি যায়। অউ আমরার কাছে আয়, আর এর কাছে একদিন বড় মোবাইলও থাকে না, বুঝছইন না নি? এরার কাছে PhonePe, Google pay ইটাও থাকে না, শুধু গ্রামীণ ব্যাংকর একটা অ্যাকাউন্ট নম্বর থাকে। আর ই ধরনের অ্যাকাউন্ট দিয়া ইটাত পয়সা কড়ি উঠে না। অ্যাকাউন্ট নম্বরো পয়সা কেউ গিয়া সার্চ করি হামাইয়া অত লেখালেখি করিয়া গিয়া কেউ অ্যাকাউন্টো পয়সা দেয় না। কারণ দুনিয়া অইগেছে সহজ, PhonePe, Google pay মানষে দিলায়, স্ক্যানার দিলাইলে, স্ক্যানারো দিলাইলে পয়সা। যার কারণে আমরা আমরার বরাক কণ্ঠর মানে কোনো সদস্যর account, PhonePe, Google pay নম্বর দেই। আর যখনও কোনো মানুষ মিলি যায়, তখন আমরা ই পরিবারর মানে কাছে থাকলে আমরা দিয়া দিলাই। কিন্তু আশেপাশের কেউরর, ও বাড়ির, হো বাড়ির বা গোষ্ঠীর, ইগুলা আমরা দেই না, ওটার লাগিও দেই না। বাই চান্স হেইন পুরা টেকা দিলেও বলা, কিন্তু পাওনদার যে তান মনো থাকি দিতো পারে, হয়তো টেকা আরও বেশ উঠিছিল, এই মানুষটা আমারে পুরা টেকা দিছে না। কিন্তু আমরার বেলা ই ধরনর কেউরর জিও থাকে না, যার কারণে মনো করইন ইয়ান থাকি যাও পাইছইন, ঠিক আছে, মনো করইন আমরা এনে ইটা সন্দেহ কোনোদিন জাগতোও নায়, যার কারণে আমরা আমরার এই PhonePe, Google pay নম্বর যারার থাকে না, তারার ক্ষেত্রে দেই। তো আপনারা নিশ্চয় আমার কথাটা বুঝতা পারছইন। আর এখন আপনাইন্তরে কইয়ার আল্লাহর ওয়াস্তে, আল্লাহর বায় চাইয়া ভিডিওটা বেশি করি শেয়ার করবা। সাহায্য করতে না পারা, ভিডিওটা শেয়ার করাও একটা সাহায্য অইযায়। আপনে এই ভিডিওটা শেয়ার করতেও সওয়াব পাইবা, শেয়ার করলেও সওয়াব পাইবা, আপনারে আল্লায় বেশি করি সওয়াব দিবো। আর সাহায্য করিয়াও যেটা সওয়াব পাইতা, শেয়ার করিয়াও ওটা সওয়াব পাইবা। আর বেশি বেশি করি টেকা পয়সা দিয়া সাহায্য সহযোগিতা করইন। ধন্যবাদ।